హాయ్ ఫ్రెండ్స్, వంకాయ టమాటో కర్రీ చాలా సింపుల్ పద్ధతిలో ఎలా చేయాలో చూపించబోతున్నాను. ఇన్నాళ్ళు మన అమ్మ వాళ్ళు ఇంట్లో మనల్ని పెట్టిన చిన్నపిల్లలు ఉన్నా సరే సింపుల్గా వంటలు చేసేసేవారు. అలా ఏంటంటే అన్ని పొయ్యి మీద పెట్టేసి సింపుల్గా వంటలు చేసుకునేవారు కదండి. అలాగే వంకాయ టమాటా కర్రీని కూడా నేను సింపుల్ పద్ధతిలో చూపించబోతున్నాను. పచ్చిమిరకాయలు, ఉల్లిపాయలు చిన్న ముక్కలుగా కట్ చేసేసుకొని టమాటాలు కూడా చిన్న ముక్కలుగా కట్ చేసుకోవాలి. చూసారు కదండి, ఈ విధంగా కట్ చేసుకొని పక్కన పెట్టేసుకొని స్టవ్ వెలిగించి కళాయి పెట్టుకోవాలండి. పెట్టుకున్న తర్వాత ఆయిల్ వేసుకోవాలి. మనకు ఆయిల్ ఎంత అయితే సరిపోతుందో అంత ఆయిల్ మాత్రమే వేసుకోవాలి. వేసుకున్న తర్వాత ఉల్లిపాయలు, పచ్చిమిరకాయలు ఆయిల్ హీట్ ఎక్కిన తర్వాత వేసేసుకున్న తర్వాత కొంచెం బాగా వేగేంత వరకు ఉల్లిపాయలు ఉంచుకోవాలండి. ఉల్లిపాయలు బాగా వేగిన తర్వాత మనం చూసారు కదండి, ఈ విధంగా ఉల్లిపాయలు వేగిన తర్వాత వంకాయ ముక్కలన్నీ కూడా మనం ఈ ఉల్లిపాయల్లో వేసేసుకోవాలి. పసుపు, ఉప్పు వేసిన వాటర్లో వేసామంటే వంకాయలు ఎంతసేపు అయినా సరే మాగిపోకుండా ఉంటాయండి. వంకాయలు వేసిన తర్వాత టమాటాలు కూడా వేసేసి మనకి ఎంత కారం అయితే పడుతుందో అంత కారం కూడా వేసేసుకోవాలి. నేను మొత్తం కలిపి ఎలా చేయాలో చూపించబోతున్నాను కాబట్టి కారం కూడా వేసేసానండి. వేసిన తర్వాత ఉప్పు అయితే అస్సలు వేయకూడదండి, ఎందుకంటే వంకాయ ముక్క త్వరగా ఉడకదు. ఎందుకంటే అన్నీ కలిపి పెట్టేస్తున్నాం కాబట్టి. ఒక గ్లాస్ వాటర్ వేసుకున్నానండి నేను. మనకి కొంచెం పలుచగా కావాలంటే ఇంకో గ్లాస్ వాటర్ కూడా వేసుకోవచ్చు. వేసుకొని మూత ఇలా పెట్టేసుకోవాలండి. చూసారు కదండి, మూత పెట్టేసుకున్న ఒక 10 నిమిషాల తర్వాత చూసారు కదండి, సగం కూర అయితే ఉడికిపోయింది. మొత్తం ఈ కూర అంతటినీ కూడా బాగా కలుపుకోవాలండి. ఎందుకంటే వంకాయ ముక్కలు అనేవి ఒక్కొక్కరు ముక్కలు ముక్కలుగా తింటూ ఉంటారు, ఒక్కొక్కరు కొంచెం మెత్తబడిన తర్వాత తింటూ ఉంటారు. ఇలా సగం వంకాయ కూర ఉడికిన తర్వాత మనకి ఎంత ఉప్పు అయితే పడుతుందో అంత ఉప్పు కళ్ళను వేసుకొని కూర అంతటినీ కూడా బాగా కలుపుకోవాలి. కలిపేసుకున్న తర్వాత చూసారు కదండి, ఈ విధంగా మనం కూర మొత్తం కలిపేసుకున్న తర్వాత దీనిపైన మళ్ళీ ఒక 5 నిమిషాల పాటు మూత పెట్టుకొని ఉంచుకోవాలండి. ఇలాగా మనం మూత పెట్టినట్లయితే వంకాయ కూరలో ఉప్పు కొంచెం పట్టి చాలా బాగుంటుందండి, టేస్ట్ కూడా. మొత్తం కూరని కలిపేసుకొని ఆ వంకాయ ముక్కలు కూడా చూడండి ఎంత పర్ఫెక్ట్గా ఉడికాయో. ఇలా ఉడికిన తర్వాత కొందరు చెప్పాను కదండి, ముక్కలు అనేవి ముక్కగా తింటారు, కొంచెం మెత్తగా తింటారు. మేమైతే కొంచెం అటు ఇటుగా తింటామని చెప్పేసి మొత్తగా స్మాష్ చేస్తాను కర్రీని. ఇలా స్మాష్ చేసిన కర్రీని ఏదైనా బౌల్లో తీసుకున్నట్లయితే చాలా టేస్టీగా చాలా బాగుంటుందండి. వంకాయ టమాటా కర్రీ చాలామంది ఇష్టపడతారు కదండి, చాలా మంచిది కూడా తింటే. నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, సపోర్ట్ కూడా చేయండి.